안녕하세요. 찰나TV 기조맨입니다. 인생의 수많은 찰나의 순간들을 기록하고 기억하여 풍요로운 생활을 누리시기 바랍니다. 저는 지금 서울 경인선 숲길에 나와 있습니다. 오늘 일요일 맞이하여 시민분들이 많이 나와 산책하고 계십니다. 홍대에서 가좌 쪽으로 산책해보면서 편안한 시간 가져보겠습니다. 기분 좋은 산책 같이 해주시기 바랍니다. 고맙습니다.
안녕하세요. 찰나TV 기종면입니다. 오늘 산책은 서울 경리선 숲길 홍대역에서 가자역 쪽으로 산책을 해봤습니다. 날씨가 더워서 햇빛으로 다니기에는 좀 더운 날씨에 숲길이라고 하기보다는 그냥 가로수길 정도로 보시면 되겠습니다. 덥지만 그래도 경리선 숲길 산책하면서 좋은 시간 가져봤습니다. 건강관리 잘 하시고 무더운 여름 잘 지내시기 바랍니다. 다음 시간에 더 새롭고 좋은 모습을 보내드리겠습니다. 오늘도 좋은 하루 되세요. 고맙습니다.